안녕하세요. 꾸민걸 PC입니다. PC 사용 중 자주 멈춰서 수리를 위해 꾸민걸 PC에 방문해주셨습니다. PC 오프라인 매장 20년 차인 꾸민걸 PC는 어떻게 진단을 하고 수리를 하는지 직접 보여드리도록 하겠습니다. 자세한 내용은 연관 동영상 참고하세요. 케이스 전면부 펜 2개가 안 돌아갑니다. 이미 정비 시점을 지났습니다. 케이스 상단 펜을 이동할 것입니다. PC가 자주 멈추고 했던 이유는 바로 SSD의 수명과 관련이 있었습니다. 25,898시간으로 상당히 오래 사용을 하셨고 이왕에 교체하는 거 250GB에서 512GB로 업그레이드 요청해주셨습니다. SSD가 고정없이 이렇게 장착되어 있었습니다. SSD를 교체합니다. 팀그룹 512GB 제품입니다. 펜 교체 시작. 상단 펜 모두 탈거. 전면으로 이동하였습니다. SSD 슬롯 가이드가 없었어요. 다행히 PC 내부에 장착이 가능하였습니다. 이제 전면부 펜도 잘 돌아가요. SSD 인식도 정상. 과부하를 주지 않았는데도 CPU의 온도가 73도나 찍혔어요. CPU 쿨러 탈거. 써멀 그리스 제도포. 아이들 상태 39도. 100% 부하를 주니 68도로 안정적인 PC가 되었습니다. 기타 테스트 후 출고해드렸습니다.